휴머님이 재채기가 나오기 직전 갑자기 멈추는 순간을 포착합니다. 얼굴 근육이 긴장되며 어색한 미소가 번집니다. 이 순간 뇌는 예측이 빗나간 불쾌감과 함께 주변 시선이라는 더 강력한 신호를 처리하기 시작합니다. 인간의 사회적 본능이 생리적 반응을 압도하는 첫 번째 증거입니다. 전두엽의 예측 오류 신호가 CD 뇌 모델에서 붉게 점등됩니다. 재채기 멈춤이라는 작은 실패가 뇌의 불쾌감 회로를 활성화시키죠. 하지만 놀랍게도 같은 상황에서 타인의 시선이 존재할 때는 편도체의 반응이 300%더 강력해집니다. 생리적 불편함보다 사회적 평가에 대한 두려움이 뇌에 더 큰 각인을 남깁니다. 실험 영상에서 동일한 재채기 실패 시나리오가 재현됩니다. 혼자 있을 때는 웃어넘기지만 타인 앞에서는 혈류량이 40% 증가하며 얼굴이 붉어집니다. 특히 관찰자의 눈동자가 확장될 때 휴머님의 스트레스 호르몬 수치가 최고치를 기록하죠. 우리 뇌는 객관적 실패보다 타인의 인지 여부를 더 민감하게 탐지합니다. 신경과학 실험 데이터가 그래프로 나타납니다. 체면이 위협받을 때 분비되는 코티솔 수치는 통증 자극 시보다 2.3배 높습니다. fMRI 영상에서는 전전두엽과 편도체 사이의 연결 강도가 평소보다 70% 증가했죠. 이는 사회적 평가 위협이 뇌에서 실제 물리적 위협과 유사한 반응을 유발한다는 증거입니다. 인류학 연구에 따르면 체면 감각은 20만 년 전부터 발달한 집단 생존 메커니즘입니다. 부족 사회에서 배제는 죽음과 직결되었죠. 현대인의 뇌는 여전히 사회적 죽음을 실제 위험으로 처리합니다. 재채기 참기 같은 사소한 행동도 무의식적 집단 귀속 욕구의 발현입니다. 우리 DNA에 새겨진 본능적 두려움인 셈이죠. SNS 시대엔 오프라인보다 온라인에서 체면 상실을 더 두려워합니다. 실수로 올린 게시물에 대한 불안감은 실제 재채기 사고보다 4.8배 더 오래 지속된다는 연구 결과가 있죠. 가상 공간의 영구적 기록 특성이 우리의 사회적 보존 본능을 과도하게 자극합니다. 디지털 체면이라는 새로운 두려움이 탄생한 것입니다. 심리학자들은 체면 불안을 줄이기 위한 불완전함 노출 훈련을 제안합니다. 의도적으로 작은 실수를 하고 반응을 관찰하는 것이죠. 연구에 따르면 8주간의 훈련이 편도체의 과민 반응을 35% 감소시켰습니다. 뇌는 새로운 학습을 통해 사회적 평가 위협을 실제 위험 수준으로 재평가하기 시작합니다. 자기 수용 그룹의 뇌 스캔 결과가 흥미롭습니다. 체면을 덜 의식하는 사람들은 전전두엽과 편도체 간 연결이 60%더 약했습니다. 대신 공감을 담당하는 전대상 피질이 활성화되죠. 이들은 실수를 인격 결함이 아닌 인간적 특성으로 받아들입니다. 진정성이 체면의 무거운 갑옷을 벗기는 열쇠입니다. 훈련 후 휴머님은 재채기를 완전히 하며 주변에 자연스럽게 웃습니다. 흥미롭게도 이때 뇌 신호는 초기보다 70%더 차분해집니다. 체면을 지키려는 노력이 오히려 어색함을 증폭시켰던 것이죠. 진정한 사회적 안정감은 완벽한 통제가 아닌 진솔함에서 온다는 것을 보여줍니다. 연구자들은 체면 불안의 역설을 지적합니다. 완벽함을 추구할수록 사회적 불편감은 커지지만 불완전함을 받아들일 때 오히려 인간적 유대감이 강화되죠. 재채기 참기에서 시작한 이 여정은 결국 진정한 연결이 있는 그대로의 모습에서 시작함을 보여줍니다. 우리의 작은 실수조차 진정성의 신호가 될 수 있다는 희망적인 메시지로 마무리합니다.